สวัสดีค่ะ มื้อนี้ไก่พาพี่น้องมาเก็บผักอีหินหรือว่าผักขาเขียดนะคะ ไก่สิเอาไว้ถ้าไปกินกับตำบักหุ่งค่ะ ทางบ้านพี่น้องมีบ่เนาะค่ะ แล้วก็เอิ้นว่าจั่งใด เบิ่ง ไก่สิถอนขึ้นให้เบิ่ง โอ้โห เนี่ย ลักษณะเป็นจั่งซี้นะพี่น้อง บ้านพี่น้องเอิ้นว่าจั่งใดค่ะ เอิ้นคือกันบ่ เดี๋ยวไปให้คุณแม่เอาขึ้นค่ะ ถ้าหม่องใดดินร่มๆ นะคะ ก็สิเอาฮากเพิ่นขึ้นมานำได้นะคะพี่น้อง ฮากเพิ่นก็กินได้เด้ค่ะ นี่แหละค่ะ ก็สิเป็นต้นจั่งซี้เนาะ ล้างออกดีๆ กินกับตำบักหุ่งนี่แซ่บคักเลยค่ะพี่น้อง